না, না, সমরুর মুখে। সমরুর বাড়ি তখন কে বইমু। এটা ট্রেন কবে লই আইছে? ওই আজকে সকালে। আজকে তো, আজকে তো কয়টার দিকে, কয়টার দিকে? ওই তো সকালে। না, আমরা সিরিয়াল, গাড়ি না, আমরা তো সিরিয়ালে 8টা থেকে। তারা একটা টুকটুকে লই আইছে। চারটা ট্রেন। টুকটুক তো দুইটা। কালকে তো গাড়ি পাইছে না, কালকে ট্রেন লই আইছে। আর মিটিংটা আমরা শুরু করি। আমরা মিটিং শুরু করি। আমরা আজকে, আমরা 52 চণ্ডীপুর আর আমরা সমুছড়া গ্রামে আমরা Bubagra long live! Long live, long live! Bubagra long live! Long live, long live! Ranjan Singha long live! Long live, long live! Ranjan Singha long live! Long live, long live! Maharaja ki! Maharaja ki! Tini bai tini je party office udbodhon khlaijak mani, abo area ni khlaijak kha? Abo 52 Chandipur constituency, Samrasora. Samrasora. Hingke Samrasora o bahai lukurokni bahai reaction nukjakha tabuksa twi, mane jiti na, na jitiya? Tabuksa jora twi ta Bubagra netritwe age bo chini oroni TTAADC o Dhirendra Debbarma no chwng aro kwplai khlai rwjak tongo. Tabuk chini jati dhormo hinya oi chwng Ranjan Singha no 100 ni moddhe aro 90% ni upor se chwng aro pura perfect sai mano je feel kaham. Phainai onek salo to BJP hapang tongmani, hinkhe tabuksa twi busu twi boni para unnoti wngkha, busu jotoi wngya abo kisa. Unnoti kwrwi chini para o. Mo kok no sao je borok age o jut sorkar hinai IPFT ni amolo Tiprasa ni vote thokai nakha, aphuru kunu chini bagwi unnoti khlai diya. Hinkhe tabuk aboni bagwi no kunu unnoti wngya, tabuk waisa Bubagra jokhon chini borok ni hamkrai joto jati chikon chikon jati ni hamkrai nai phaikha, bono chwng waisa chance rinai chwng Tipra Motha amtwi no. Hinkhe borok no sao je, sabka saath, sabka bikas, sabka prayas. Mane Tiprasa rokni busu jodi bikas wngkha, abo kisa. Abo amtwi se sabka saath, sabka bikas, Tiprasa ka tam hinbona सर्वनाश। सर्वनाश किया उन लोगों ने। ये तो 100% सब लोग जानते हैं, क्योंकि हम रीजनल पार्टी है, हम लोगों को छोटा दिखाने के लिए ये लोग ऐसा बोलता है। Bai ni sinimung? Ani sinimung khe TWF District President Reshmi Barma. যত ভালো পার্টি হোক, ভারতীয় জনতা পার্টি ভালো পার্টি, নরেন্দ্র মোদীর পার্টি খুব ভালো পার্টি। তুমি নরেন্দ্র মোদী ভালো মানুষ, কিন্তু এই নিচে যারা আছে, আমার ত্রিপুরারে যারা চালাইতেছে, এরা তো ভালো মানুষ না। যার কারণে আমি তো আমার রাজনীতি করার কোনো ইচ্ছাও আছিল না, আমি রাজনীতি ছাড়িয়া দেওয়ার একদম প্ল্যান করিয়া লাইছিলাম। হঠাৎ করে বুবাগ্রা আমারে ফোন করছে 29 তারিখ 7টার সময়। ফোন করিয়া কইছে, "रंजन, तुम मेरे पार्टी से कैंडिडेट बनोगे?" হিন্দিতে কইছে আমারে। আমি কইছি, "और आप आदेश करेंगे तो जरूर बनेंगे।" তখন উনি কইছেন যে, "आप कहाँ हैं?" আমি বললাম, "मैं तो कैलाशहर में हूँ।" "कितना घंटा लगेगा?" "4 घंटा लगेगा।" "अभी आ जाओ।" আমি পার্টিতে যাওয়ার আগে আমার এত বড় সম্মান দিছে আমাদের বুবাগ্রা, তো এটা আমি ভুলতে পারবো নি কোনো জীবনে, তো কোনোদিন ভুলতে পারতাম না। আমার তাদের সঙ্গে কোনোদিন কথাও নাই, বার্তাও নাই, পরিচয়ও নাই। হঠাৎ করে আমারে ফোন করে কইতে, "তুমি কি আমার পার্টি থেকে প্রার্থী হইবায়?" ওনার সঙ্গে মিললাম, মিলার পরে আমি বুঝলাম, আমিও মনে করতাম যে তিপ্রা মথাটা ঠিক না, উল্টা পাল্টা। উনি তো ত্রিপুরার মানুষের উন্নয়ন চাইতেছেন, ত্রিপুরার ডেভেলপমেন্ট চাইতেছেন, যার কারণে নিজের সম্পত্তি বিক্রি করিয়া মানুষের লাগি খরচ করতেছেন। আপনারা হয়তো শুনলে অবাক হইবেন, কলকাতার পুরা সম্পত্তি বিক্রি করে আইছে এই কয়েকদিন আগে, বিক্রি করে এই ইলেকশনের টাকার লাগিয়া তার সম্পত্তি, সে ব্যক্তি আমার লাগিয়া কাজ করতে চাইতেছে, আপনার লাগিয়া কাজ করতে চাইতেছে, আর তার বিরুদ্ধে আমাদের ভারতীয় জনতা পার্টি বলো, অন্য পার্টিরা তার বিরুদ্ধে কুৎসা রটায়। তারা সম্পত্তি বিক্রি করে তারা রাজনীতি করব? তারা তো মানুষের টাকা চুরি করে রাজনীতি করতেছে। সে ব্যক্তি তার কলকাতার পুরা সম্পত্তি বিক্রি করে দিছে, বিক্রি করে আনছে এই ইলেকশন। ইলেকশন একটা চালাইতে গেলে 50 হইতে 100 কোটি টাকা লাগে। এই টাকাটা উনি একলা খরচ করতেছেন কিসের স্বার্থে? আপনার স্বার্থে, আমার স্বার্থে। এই বাটপারগুলার মতো না যে তারা টাকা পাইব, আর তারা ওই টাকাটা লুটিয়া পুটিয়া খাইব। তাইন তো লুটিয়া খাইতেছে না, তাইন তো লুটিয়া দিতেছে। তো ওনার যে উদ্দেশ্য, সেটাকে সফল করা। ওনার যে উদ্দেশ্য, উনি ত্রিপুরায় যে ক্ষুদ্র জাতিগোষ্ঠীগুলা, যেমন আমরা মণিপুরি আছি, এরপরে মাইনরিটি মুসলিম আছে, এসসির মধ্যে এই যে নমশূদ্র, শুক্লবৈদ্য, শব্দকর, এইরকম কিছু জাতিগোষ্ঠী আছে, ছোট জাতিগোষ্ঠী, এরার কোনো ডেভেলপমেন্ট হইতে, যেভাবে আছিল সেইভাবেই আছে। তো মহারাজার উদ্দেশ্য, এই যে ক্ষুদ্র জাতিগোষ্ঠীগুলো তারা অবহেলিত, যাদেরকে কেউ জিগায়ও না, এইগুলারে সবাই Bobo chwng jahate bono wngkhaini jati, wngkhaini jati hinwi hinlaiyawi chwng jotono thansa khlaiwi bono vote rilainai, bono joy khlaiwi rohornai. Chwng jotono Tipra Motha o joy wngnani bagwi jotono chesta nadi, norokbo jotoni bwkha baino joto kha bai khuk bai khlaiwi jotono vote rinani chesta nadi. Jahate uyang uyang thangyawi, bwkha oino jaga thangyawi, chini Tipra Motha o chini takhuk Ranjan Sinha no vote rina bagwi norokno koyo, norokno ang bebakno o chini takhukno jiti riwi rohoi chini Tipra Motha o kwrak kubui khlai bachana bagwi jotono ang koyo. Ang aswkno ani saklaimani norokno ang o jorano kiphilwi rwo.